މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަރ ފަތަހަ، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަރ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަރ މޯލްޑިވިއަން. މަޖިލިސް 2024، މަތިވެރި ދާއިރާ. މި ދާއިރާއަށް ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1، ޙަސަން ޒަރީރު، މަންޒަރުގެ، އަލިފް ހިމަންދޫ. ކެންޑިޑޭޓް ނަމްބަރު 2، އަޙްމަދު އަސްލަމް، ދޫރެސް، އަލިފް މަތިވެރި. ކެންޑިޑޭޓް ނަމްބަރު 3، ޢަބްދުﷲ ލުތުފީ، ގަސްކަރަ، އަލިފް ފެރިދޫ. އައްސަލާމު ޢަލައިކުމް. މަޖިލިސް 2024 މަތިވެރި ދާއިރާގެ ބަހުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށާ ރޭޑިއޯއިން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ޕަބްލިކް ސަރވިސް މީޑިއާ، ޕީއެސްއެމްއިން މިފަދަ ބަހުސެއް އިންތިޒާމްކޮށް ގެނެސްދިނުމުގެ މަޤްޞަދަކީ، ރައްޔިތުންގެ މަންދޫބުންގެ ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހުގަ އެ ރައްޔިތުން ތަމްސީލް ކުރުމަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނަކީ ކޮބައިކަމާ، އެ ކެންޑިޑޭޓުން ގެންގުޅުއްވާ ސިޔާސަތާ ތަޞައްވުރަކީ ކޮބައިކަން ރައްޔިތުންނަށް ހާމަކޮށްދިނުން. އަދި ހަމަ އެހެންމެ މަޖިލީހަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނަށް އެ ކެންޑިޑޭޓުންގެ ސިޔާސަތުތަކާ އެ ކެންޑިޑޭޓުން އިންތިޚާބު ކުރަންވީ ސަބަބު ރައްޔިތުންނަށް ވިދާޅުވެ ދެއްވުމުގެ ފުރުޞަތު ފަހިކޮށްދިނުމަކީ ވެސް މި ބަހުސްގެ މަޤްޞަދުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މި ބަހުސްގަ މި ދާއިރާއަށް ކުރިމަތިލައްވާފަ ތިން ކެންޑިޑޭޓުން ވެސް ބައިވެރިވަޑައިގަންނަވާ. ޕީއެސްއެމްގެ ފަރާތުން ތިން ކެންޑިޑޭޓުންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އެންމެ ފުރަތަމަ މި ބަހުސް ކުރިއަށް ދާނެ ގޮތް ދަންނަވާލާނަން. މި ބަހުސް ކުރިއަށް ދާނީ ދެ ބުރަކަށް ބަހާލައިން. ފުރަތަމަ ބުރުގަ ތަޢާރަފްވެ ވަޑައިގަތުމުގެ ފުރުޞަތުގެ އިތުރުން ތިން ސުވާލު ދަންނަވާލާނަން. މިއިން ކޮންމެ ފުރުޞަތެއްގަ ވެސް ތިބޭފުޅުންނަށް ވާހަކަފުޅު ދައްކަވަން ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓްގެ ވަގުތުކޮޅެއް. ދެވަނަ ބުރުގަ ވެސް އަޅުގަނޑު ދަންނަވާލާނަން ތިން ސުވާލެއް. އެ ތިން ސުވާލުގެ ޖަވާބު ދެއްވުމަށް ވެސް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓްގެ ވަގުތުކޮޅެއް. ބަހުސް ނިންމާލުމުގެ ގޮތުން ފަހުބަސް ވިދާޅުވާން ފުރުޞަތެއް އަރުވާނަން. މި ފުރުޞަތުގަ ކޮންމެ ބޭފުޅަކަށް ވެސް ދޮޅު މިނެޓްގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. ވަގުތު ހިނގަމުންދާ ގޮތް ތިބޭފުޅުންގެ ކުރިފުޅުމަތީގަވާ ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވާން 10 ސިކުންތަށް ވުމުން ސްކްރީނުން ހިނގަމުންދާ ނަންބަރުތައް ރަތްކުލައަށް ބަދަލުވާނެ. ވަގުތު ހަމަވުމުން މައިކްގެ އަޑު ކަނޑާލެވޭނެ. އެންމެ ފުރަތަމަ މިއޮތީ ތަޢާރަފްވެ ވަޑައިގަތުމުގެ ބައި. އަދި މި ބައިގަ ކުރިން ވެސް ދެންނެވި ގޮތަށް ކޮންމެ ކެންޑިޑޭޓަކަށް 1 މިނެޓްގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. ތަޢާރަފްވެ ވަޑައިގަތުމުގެ ފުރުޞަތު އަޅުން އަރުވާނީ އިލެކްޝަންސް ކޮމިޝަނުން ތިބޭފުޅުންގެ ކެންޑިޑޭޓް ނަންބަރު ތަރުތީބު ކުރައްވާފަ ގޮތަށް އެ ތަރުތީބުން. ތަޢާރަފްވުމުގެ މި ސުވާލު ދަންނަވާލާނަން. ތިޔަ ކެންޑިޑޭޓްގެ ކުރު ތަޢާރަފަކީ ކޮބައިތޯ؟ އަދި ތިޔަ ދާއިރާއަށް ވާދަކުރައްވާ ހުރިހާ ކެންޑިޑޭޓުންގެ ތެރެއިން ވަކި ތިޔަ ކެންޑިޑޭޓް އިންތިޚާބު ކުރަންވީ ކީއްވެގެންތޯ؟ އެންމެ ފުރަތަމަ ފުރުޞަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަންބަރު 1ކަށް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. މި ޞަލަވާތާ ސަލާމް އެކަލޭގެފާނުގެ އެންމެހާ އަހުލުންނާ ސާބިތުކުރަން. މަތިވެރި ދާއިރާގެ އެންމެހާ ލޮބުވެތި އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ މަތިވެރި ދާއިރާއަށް އުފަން ހިމަންދޫ ނިސްބަތްވާ ހިމަންދޫގެ މަޔަކާ ބަފަޔަކު ލިބިފައިވާ ފިރިހެން ދަރިއެކެވެ. އަޅުގަނޑުގެ ފުރިހަމަ ނަމަކީ ޙަސަން ޒަރީރު. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަންބަރަކީ 1. އަޅުގަނޑަކީ މަންދު ލާނެ ކޮލެޖުން ބިޒްނަސް އެންޑް އެޑްމިނިސްޓްރޭޝަން ދާއިރާއިން މަތީ ތަޢުލީމު ހާސިލްކުރި ބޭފުޅެއް. ސުވާލަކީ ދެން ތިބި ދެ ކެންޑިޑޭޓުންނާ ބަލާއިރު ކީއްވެގެންތޯ އަޅުގަނޑު ޗޫސް ކުރަންވީ؟ ކުރު ތަޢާރަފް މި ދެވުނީ ވަރަށް ސާފު ޖަވާބު. ޓެސްޓު ކުރެވިއްޖެ. ރައްޔިތުން އެ މަންޒަރު ދެކިއްޖެ. ދާއިރާ ކޮންމެ ރަށަކަށް އަރާ ބަލާލިޔަސް މިއަދު އެދަނީ އެ މަންޒަރު ފެނުމުން. މި ހަގީގަތް. އެހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ މިތިބި ދެ ކެންޑިޑޭޓުންނަށް މިނެ ކިރާލާއިރުގަ އެންމެ ގާބިލް ކެންޑިޑޭޓް އަޅުގަނޑޭ. ކެންޑިޑޭޓް ނަންބަރަކީ 1، ޙަސަން ޒަރީރު. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުޞަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަންބަރު 2ކަށް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އެކަލާނގެ ރަސޫލާއަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މަތިވެރި ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން. އާދެ، އަޅުގަނޑަކީ އަލިފް މަތިވެރި ދޫރެސް ޢަބްދުއްރަޙީމް މުޙައްމަދު އަދި ދޫރެސް މަރީނާ ޢަބްދުﷲގެ ދަރި އަޙްމަދު އަސްލަމް، ކެންޑިޑޭޓް ނަންބަރު 2. އާދެ، އަޅުގަނޑަކީ މަތިވެރި ދާއިރާގެ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން މަތިވެރި ދާއިރާ ތަމްސީލް ކުރުމަށް ދިވެހި ޤައުމީ ދިފާޢީ ބާރުގަ 11 އަހަރު ޚިދުމަތް ކުރައްވާފައިވާ އަދި މަތިވެރި ކައުންސިލް ނާއިބުކަމާ މަތިވެރި ކައުންސިލް ރައީސްކަން އަދި އަލިފް އަތޮޅު ކައުންސިލްގެ ނާއިބުކަން އިތުރުން މި ދާއިރާގެ ރައްޔިތުންގެ ގާތުން މަސައްކަތް ކުރަމުންދާ ކެންޑިޑޭޓް. އާދެ، ތިޔަ ރައްޔިތުން އަޅުގަނޑު ހޮވަންވީ ސަބަބުތައް ވަރަށް ބައިވަރު. އަޅުގަނޑަކީ ތިޔަ ރައްޔިތުން ގުޅާލީމަ ފޯނު ނަގާ، އަދި ތިޔަ ރައްޔިތުން ނުގުޅިޔަސް އެ ރައްޔިތުންގެ ހާލު ބަލަން ގުޅާ، ތިޔަ ރައްޔިތުން ކައިރީގަ ހުންނާނެ ހަމައެކަނި ކެންޑިޑޭޓުކަން މިއަދު އުފަލާއެކު ފާހަގަކުރަން. ތިޔަ ރައްޔިތުން އަޅުގަނޑަށް ވޯޓު ދެއްވާނެކަން އަޅުގަނޑު ޝައްކެއް ނުކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މަތިވެރި ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން. އަޅުގަނޑަކީ ޢަބްދުﷲ ލުތުފީ، އަލިފް ފޭރިދޫ ބަގީޗާގެ. އަޅުގަނޑުގެ ބައްޕަޔަކީ މަރްޙޫމް ޢަލީ އާދަމް، އަޅުގަނޑުގެ މަންމަޔަކީ ޝަކީނަތު އިބްރާހީމް. އަޅުގަނޑު ތަޢުލީމު ޙާޞިލް ކުރީ އަޙްމަދިއްޔާ ސްކޫލުން. އެއަށްފަހު އަޅުގަނޑު ހޮޓެލް ސްކޫލް ޓްރޭނިން ޑިޕްލޮމާ 2 އަހަރު ދުވަހުގެ ކޯހެއް ހެދުމަށްފަހު، އަޅުގަނޑު ޓޫރިޒަމް އިންޑަސްޓްރީގެ މަސައްކަތް ކުރިން. 25އަކަށް އަހަރު ގާތްގަނޑަކަށް އަޅުގަނޑު މަސައްކަތް ކުރިން. އެއަށްފަހު އަޅުގަނޑު 2011ގަ އަތޮޅު ކައުންސިލްގެ މެމްބަރު، ޑީއާރްޕީގެ މެމްބަރެއްކަމަށް އަޅުގަނޑު ހޮވުނީ. އޭގެ ފަހުން އަޅުގަނޑު މިހާރު މިހިރީ ޕީޕީއެމް ޕީއެންސީގެ ދާއިރާގެ ރައީސް. އަދި އަޅުގަނޑަކީ ސަރުކާރުގެ ކެންޑިޑޭޓް. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަމްބަރަކީ 3. ތި ހުރިހާ ބޭފުޅުން ވެސް 3އަކަށް ވޯޓް ދެއްވުން އަޅުގަނޑު އެދެން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާ ހިސާބުން ތަޢާރަފްވެ ވަޑައިގަތުމުގެ ބައި މި ނިމުނީ. ދެން އޮންނާނީ ފުރަތަމަ ބުރުގެ ސުވާލުތައް. ފުރަތަމަ ބުރުގެ ސުވާލުތަކާ ކުޑަކުޑަކޮށް ކޮޅަށްފަހު ބައްދަލުކޮށްލާނަން. މަޖްލިސް 2024 މަތިވެރީ ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށާ ރޭޑިއޯއިން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. އަދި ދެން މިއޮތީ މި ބަހުސްގެ ފުރަތަމަ ބުރުގެ ސުވާލުތައް. މި ބުރުގަ އަޅުން ތިން ސުވާލެއް ދަންނަވާލާނަން. ކޮންމެ ސުވާލެއްވެސް އަޅުން ދަންނަވާނީ އެއްފަހަރު. ސުވާލު ތަކުރާރެއް ނުކުރާނަން. އެއަށްފަހު ކޮންމެ ބޭފުޅަކަށްވެސް އެ ސުވާލަކަށް ޖަވާބު ދެއްވުމަށް 1 މިނެޓްގެ ވަގުތުކޮޅެއް އަރުވާނަން. ފުރަތަމަ ސުވާލު. ރައްޔިތުންގެ މަޖިލީހުގެ މި ދާއިރާގެ މެމްބަރަކަށް ވެވަޑައިގަތުމަށް ތިޔަ ކެންޑިޑޭޓްގެ ކިބާގަ ހުރި ގާބިލްކަމާ ތަޖުރިބާއަކީ ކޮބައިތޯ؟ މި ސުވާލަށް ޖަވާބު ދެއްވުމަށް އެންމެ ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ ގާބިލްކަން މަތިވެރި ދާއިރާގެ ލޮބުވެތި ރައްޔިތުންނަށް އެނގިގެން ދާނެކަން ދެންމެ އަޅުގަނޑުގެ ތަޢާރަފުން ވެސް ފާހަގަކުރިން. އަޅުގަނޑަކީ މި ދާއިރާގެ ލޮބުވެތި ރައްޔިތުންގެ ހައްގުގަ މިއަދާ ހަމަޔަށް އަޅުގަނޑުގެ އުމުރު މަސައްކަތުގަ ހުސްކުރާ ރައްޔިތެއްކަން އެ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުންނަށް އެނގިލައްވާނެ. އާދެ، އަޅުގަނޑު މި ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން ބޭނުންވާ ގާނޫނުތައް ހެދުމާ، ގަވާއިދުތައް ހެދުމުގަ އަޅުގަނޑު ދެމި ހުންނާނެ. އާދެ، މަތިވެރި ދާއިރާގެ ލޮބުވެތި ރައްޔިތުންނަކީ ފަސޭހަކަމާއެކު ދިރިއުޅެވޭނެ ގާބިލް ރައްޔިތަކަށް ވުމަށްޓަކާ އަޅުމެން އެންމެ ފުރަތަމަވެސް ރަށްރަށުގެ ކައުންސިލާ ގުޅިގެން މަސައްކަތް ކުރަން. އަޅުގަނޑު މިއަދު ކައުންސިލްގެ ރައީސެއްގެ ހައިސިއްޔަތުން މަސައްކަތް ކުރަމުންދާއިރު، ރައްޔިތުންނަށް ދިމާވެފަ ހުރި އެންމެ ބޮޑެތި ގޮންޖެހުންތައް އަޅުގަނޑަށް މިއަދު ފާހަގަވޭ. އަދި އެ ކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑު ކުރާނެ ކަންތައްތަކަކީ، ލާމަރުކަޒީ ގާނޫނުގަ ހުރި ބައިތައް ދަސްކޮށް، ރައްޔިތުންނަށް ކިޔާދީ އޭގެ ފަސޭހަކަން ގެނެސް އަޅުމެން ކުރިއަށް ގެންދާނެ. އަޅުގަނޑަކީ މަތީ ތައުލީމް ޔުނިވާސިޓީން ޑިޕްލޮމާ ހާސިލް ކުރެވޭ ފަރާތެއްކަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. ޝުކުރިއްޔާ. މަތިވެރި ދާއިރާގެ ރައްޔިތުންނަށް އަޅުގަނޑެއް ނޯޅޭނެ އިނގޭތޯ. އަޅުގަނޑަކީ އަތޮޅު ކައުންސިލުން ފެށިގެން ދާއިރާގެ ރައްޔިތުންގެ ހިދުމަތުގަ ދެމިހުރި މީހެއް. އަޅުގަނޑު މަސައްކަތް ކުރަނީ ދާއިރާގެ ރައްޔިތުންނާ ގުޅިގެން ރައްޔިތުންނާ އެއްކޮށް. ހުރިހާ ރައްޔިތުންނަށް އެނގިލައްވާނެ، މަތިވެރި ދާއިރާގެ ރައްޔިތުންނަށް އެނގިލައްވާނެ އަޅުގަނޑަކީ އިހުލާސްތެރިއެއްކަން، އަޅުގަނޑަކީ މަސައްކަތް ކޮށްދޭނެ މީހެއްކަން. އަޅުގަނޑު އިންނާނެ ދައްކާފަ. އަޅުގަނޑު އަތޮޅު ކައުންސިލްގެ ހުރިއިރުގަ، އަތޮޅު ކައުންސިލްގެ ބަޖެޓަށް 5000 ރުފިޔާ ކޮންމެ އަހަރަކު މި 50 ޑޮލަރު ކޮންމެ އަހަރަކު އިނގޭތޯ އަޅުގަނޑު މި ހޯދާ ދިނިން މި ރިސޯޓްތަކުން. އެއަށްފަހު އަޅުގަނޑު މި މަސައްކަތް ކުރަމުން އައީ މި ދާއިރާގެ ރައީސެއްގެ ހައިސިއްޔަތުން މިދިޔަ ރިޔާސީ އިންތިހާބުގަވެސް މަތިވެރި ދާއިރާގެ ހުރިހާ ރައްޔިތުންނަށް އެނގޭނެ އަޅުގަނޑު ކޮށްދިން މަސައްކަތް. އަޅުގަނޑަކީ ސަރުކާރުގެ ކެންޑިޑޭޓް. އަޅުގަނޑު ރައީސު ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ސަރުކާރުގެ ހުރިހާ ވައުދުތަކެއް ފުއްދާ ދިނުމަށް އަޅުގަނޑަށް ހަމައެކަނި މަސައްކަތް ކުރެވޭނެ. އެއީ އަޅުގަނޑު ސަރުކާރުގެ ކެންޑިޑޭޓަށް ވާތީވެ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް. ޝުކުރިއްޔާ. 1932ގަ ދިވެހިރާއްޖެ ފުރަތަމަ ގާނޫނު އަސާސީ ވުޖޫދަށް އައިސް ކަމަކު، އޭގެ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ އަސާސީ ހައްގު ލިބިފައެއް ނެތް. 2004 ވަނަ އަހަރު ފެހި ގާނޫނު އަސާސީ ވުޖޫދަށް އައިސް އެ ލިބުނު އަސާސީ ހައްގުތަކުގެ އަލީގަ ރައްޔިތު މަޖިލިސް މެމްބަރުން މަތިވެރި ދާއިރާގެ ވަރަށް ގިނަ ބޭފުޅުން ސަރުކާރު ފަޅިން ވެސް އަދި ސަރުކާރު ނުގުޅި. އެހެން ނަމަވެސް ތިޔަބޭފުޅުން ވިސްނަވާލައްވާ. އަޅުގަނޑު ރައްޔިތު މަޖިލިސްގެ މެމްބަރަކަށް ނިމިގެން މިދާ 5 އަހަރުގަ މިވަނީ ރެކޯޑް އަދަދަކަށް މަތިވެރި ދާއިރާ ރަށްތަކުގަ ޕްރޮޖެކްޓް ހިންގިފަ. ގެއްލިފައިވާ މަތިވެރި ދާއިރާ، ވުޖޫދުން ގެއްލިފަ މަތިވެރި ދާއިރާ މިއަދު އެވަނީ ތަރައްގީގެ ހަރުފަތްތަކުގަ ބޮޑެތި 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 ކާމިޔާބުތައް މި ގިރާކުރަމުން މިއަދު މަތިވެރި ދާއިރާއަކީ މުޅި ރާއްޖެއަށް ބަލާލިޔަސް އެ ދާއިރާގެ އެންމެ ގިނަ ޕްރޮޖެކްޓް ހިންގިފަ ހުރި ދާއިރާ. އެހެންވެ މި ދަންނަވަނީ އަޅުގަނޑޭ އެންމެ ގާބިލީ، ދެން ވެސް އެންމެ ގާބިލީ އަޅުގަނޑޭ. މި މަސައްކަތް އަޅުގަނޑު މިހިރީ ކޮށްފަ، މިދަނީ ކުރަމުން. ދެން ނުނިމުނު މަސައްކަތް ކުރަން މިހިރީ ސަރުކާރާ ގުޅިގެން. އަޅުގަނޑަކީ ސީދާ ފުރިހަމަ ސަރުކާރުގެ ތާއީދު ލިބިފަ ހުރި ކެނޑިޑޭޓް. އަދި މި ރައްޔިތު މަޖިލިސްގަ ކެރިގެން ވަކާލާތު ކުރަމުންދާ ކެނޑިޑޭޓް. އެ ގާބިލުކަން އެ ކުޅަދާނަކަން އެބަހުރި ކެނޑިޑޭޓް ނަމްބަރު 1. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މި ދަންނަވާލަނީ ދެވަނަ ސުވާލު. މި ދާއިރާގެ ރައްޔިތުންނާ ތިޔަ ކެންޑިޑޭޓާ އޮތް ގުޅުމަކީ ކޮބައިތޯ؟ އަދި މި ދާއިރާޔާ މެދު ގެންގުޅުއްވާ ތަޞައްވުރަކީ ކޮބައިތޯ؟ މި ސުވާލަށް ޖަވާބު ދެއްވުމުގެ ފުރަތަމަ ފުރުޞަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނަށް ގުޅުންހުރި މިންވަރު އަޅުގަނޑު ދެންމެ ވިދާޅުވެއްޖެ. އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނަށް ކޮށްދޭން ހުރި ކަންތައްތައް ވަރަށް ގިނަ. އަޅުގަނޑު ސަރުކާރުގެ ތެރެއިން ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެފަ ހުރި ވައުދުތައް ފުއްދުމުގަ އަޅުގަނޑު ރައްޔިތު މަޖިލީހުން އަދި ރައްޔިތު މަޖިލީހުގެ ބޭރުން ވެސް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އޭގެ އިތުރަށް އަޅުގަނޑު ހުންނާނެ ވަރަށް ގިނަ ކަންތައްތައް ދާއިރާގެ ރައްޔިތުންނަށް ކޮށްދޭން އަޅުގަނޑު ވިސްނާފަ. އަޅުގަނޑު ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް ވަޒީފާގެ ފުރުސަތުތައް އަޅުގަނޑު ހޯދައިދޭނަން. ތައުލީމީ ދާއިރާ ކުރިއެރުވަން މަސައްކަތް ކޮށްދޭނަން. ސިއްހީ ދާއިރާ ކުރިއެރުވަން މަސައްކަތް ކޮށްދޭނަން. އަޅުގަނޑުމެންގެ ދާއިރާއަކީ ރިސޯޓް، ގެސްޓް ހައުސްތައް، ވަރަށް ގިނަ ގެސްޓް ހައުސްތައް މި ގިނަ ދާއިރާއެއް. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އެމްއެމްޕީއާރްސީއާ ގުޅިގެން އެ ދާއިރާތަކުގެ ގެސްޓް ހައުސްތައް ކުރިއެރުމަށް އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނަން. އަޅުގަނޑަކީ ދާއިރާގެ ކޮންމެ މީހަކާ ކޮންމެ ވަގުތަކު ގުޅޭނެ މީހެއް. އަޅުގަނޑަކީ ޕާޓީ ބަދަލުކުރާނެ މީހެއް ނޫން. އަޅުގަނޑަކީ ވިކޭނެ މީހެއް ނޫން. އަޅުގަނޑު ހުންނާނެ މިގޮތުގަ. އަޅުގަނޑުގެ ފިކުރަކީ މިހާރު ކަނޑައަޅިޔަސް ޕީޕީއެމް ޕީއެންސީގެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް. ޝުކުރިއްޔާ. އަޅުގަނޑަކީ ޕާޓީއެއްގަ ހުރެ އެހެން ޕާޓީއެއްގެ ސިއްރު އެޖެންޓެއް ގޮތުގަ މަސައްކަތް ކުރާނެ މީހެއް ނޫން. އަޅުގަނޑަކީ ޕާޓީއެއްގަ ހުރެ އެހެން ޕާޓީއެއްގެ ދާއިރާގެ ފޯކަލް ޕޮއިންޓު އަދާކުރާނެ މީހެއް ނޫން. އަޅުގަނޑަކީ މަތިވެރި ދާއިރާ ރައްޔިތުންގެ އިހުލާސްތެރި މެމްބަރު، ނަތީޖާ ދައްކާ މެމްބަރު. ގުޅުން އޮތީ ކިހާވަރަކަށްތޯ ބައްލަވާލައްވާ. އަޅުގަނޑަށްވުރެ ގިނައިން ސަރުކާރުގެ މިނިސްޓަރުން ގޮވައިގެން ދާއިރާއަށް ގޮސް، ކައުންސިލްތަކާ ބައްދަލުކޮށް، ރައްޔިތުންނާ ބައްދަލުކޮށް، އެ މަޝްވަރާގެ މަތިން ކަންކަން ކުރި މެމްބަރެއް އަދި ނުހުންނަ. އަޅުގަނޑު ގިނައިން ކުންފުނިތަކުގެ އެމްޑީން ގޮވައިގެން ދާއިރާއަށް ގޮސް، އެ ކުންފުނިތަކުގެ ހުރި، އެ ކުންފުނިތަކުން ދާއިރާ ރަށްރަށަށް ކޮށްދޭން ހުރި މަސައްކަތްތައް ކުރުމުގަ އެއަށްވުރެ ބުރަ މަސައްކަތް ކުރި މީހުން. އަޅުގަނޑު ގިނައިން ކުންފުނިތައް އެމްޑީގެ އަރިހަށް ގޮސް، މިނިސްޓަރުންގެ އަރިހަށް ގޮސް، ދާއިރާ ކަންތައްތައް ދާއިރާ ރައްޔިތުން ގެނެސްގެން، މާލެ ގެނެސްގެން، އެތަނުގެ އިށީނދެގެން އެ މަޝްވަރާކޮށް އެ މަސައްކަތް ކުރި މީހެއް ނޫން. އެހެންވީމަ ދަންނަވަނީ އަޅުގަނޑުވުރެ ބޮޑަށް ދާއިރާ ގުޅުން ހުރި މީހަކު ނެތް. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. އާދެ، އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުގެ މި މަތިވެރި ލޮބުވެތި ރައްޔިތުން ހިމެނޭ މި މަތިވެރި ދާއިރާގަ ގެ ހައިސިއްޔަތުން އަޅުގަނޑު އެ ދާއިރާއިން އެންމެ ބޮޑު ތަސައްވުރެއް ގޮތުގަ އަޅުގަނޑު މި ގަބޫލު ކުރަނީ އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވޭނެ ކަމަށް ޒުވާނުންނަށް އަދި އިސްރަށްވެހިން އަދި އޭގެ އިތުރުން ވިޔަފާރި ކުރުމަށް ފަހިވާ ގޮތަށް ރައްޔިތުންނަށް މަގުތައް ފަހިކޮށްދިނުން. އަޅުގަނޑުގެ ދައުރެއްގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑަށް ކުރެވޭނެ ވަރަށް ބައިވަރު މަސައްކަތްތައް އެބަހުރި ކަމަށް. އޭގެ ތެރޭގަ ގާނޫނު، ޒުވާނުންނަށް ހާއްސަކޮށްގެން ޖަމިއްޔާތައް ބާރުވެރިކުރުމުގެ ގާނޫނު، ގެސްޓް ހައުސް ވިޔަފާރިއަށް މިހާރު ރަށުގެ މި ދިމާވާ އިޖްތިމާޢީ ފޭރާން ހަލާކުވުމަށް މި ގާނޫނަށް ގެނެވޭނެ ބަދަލުތައް އަދި އެއާ އެއްކޮށް އަޅުމެން އިސް ރަށްވެހިންގެ ވިސްނުމާ ފިކުރު ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ބޭނުން ކުރާނީ އަޅުމެން މަތިވެރި ދާއިރާއަކީ އެއްބައެއް ވަންތަ ބައެއް އުޅޭ ދާއިރާއެއް ގޮތުގަ. އާދެ، އަޅުގަނޑު މަތިވެރި ދާއިރާގެ ލޮބުވެތި ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭނެ އަޅުގަނޑު މިއަދާ ހަމަޔަށް ކޮށްފަވާ މަސައްކަތުން މަތިވެރި ދާއިރާއަށް ފޮނި އުންމީދުތަކެއް ލިބިފައިވާ ކަމަށް. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރަކީ 2، އެންޑީޕީ، މިސްރާބު ހަމަމަގަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މި ދަންނަވާލަނީ ތިންވަނަ ސުވާލު. މަޖިލިސް މެމްބަރަކަށް ހޮވިވަޑައިގެންފިނަމަ، ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯއްދަވާނީ ކިހިނެއް ކޮން ގޮތަކަށްތޯ؟ މި ސުވާލަށް އެންމެ ފުރަތަމަ ޖަވާބު ދެއްވާނީ ކެންޑިޑޭޓް ނަމްބަރު 1. އަޅުގަނޑަކީ މިހާރުވެސް މެމްބަރަކަމަށް ވާތީވެ، އަޅުގަނޑު ރައްޔިތުންގެ ޚިޔާލާ ރައްޔިތުންގެ މަޝްވަރާ ހޯދަމުން ދާ ގޮތް ރައްޔިތުން ވަރަށް އެނގިވަޑައިގަންނަވާނެ. ސޯޝަލް މީޑިއާ ވެސް ހޯދަން، އަދި ގުރޫޕުތައް، ވައިބަ ގުރޫޕާ، ވަޓްސްއެޕް ގުރޫޕްތައް ހޯދަން. މިހާރުވެސް އަޅުގަނޑު އިންނާނަ ވަޓްސްއެޕް ގުރޫޕެއް ހަދާފަ، ހުރިހާ ރަށެއްގެ ކައުންސިލަރުން ތިއްބަވާނެ. އެ މަޝްވަރާގެ މަތިން އަދި އޭގެ އިތުރަށް އެބޭފުޅުން ކާރިއަށް ގޮސް، ރަށް ރަށަށް ގޮސް ރައްޔިތުން ކާރި އަހާގެން، ކައުންސިލްތައް ކާރި އަހާގެން، ޑަބްލިއުޑީސީއާ ބައްދަލުކޮށްގެން އެ މަޝްވަރާގެ މަތިން އަޅުގަނޑު މަސައްކަތް މިކުރަނީ. އެކަމުގެ ނަތީޖާ އެދަނީ ފެންނަމުން. އެކަމުގެ ނަތީޖާ އެދަނީ ފެންނަމުން. ނިމިދިޔަ 30 40 އަހަރު ދުވަހު މަތިވެރި ދާއިރާ ގެއްލިފަ އޮވެފަ، މިއަދު މަތިވެރި ދާއިރާ އުޖާލާވެ، އާރޯކަން، ތާޒާކަން ގެނެސްދެމުން ދަނީ އުމްރާނީ ތަރައްގީގެ ބޮޑެތި ޕްރޮޖެކްޓް. ބޭސިކް ރިކުއަރމަންޓްސްތައް ނުލިބޭ އެތައް ދުވަހެއް އެތައް އަހަރެއް ފާއިތުވުމަށް ފަހުގަ، މިއަދު މަތިވެރި ދާއިރާ ފަހަނައަޅާ އެދަނީ އެ ކަންތައްތައް ފުރިހަމަ ވެގެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތްފުޅާއެކު ދެވަނަ ފުރުޞަތު އަޅުގަނޑު ތިބޭފުޅުން ދައްކާ ދެއްވާކަމަށް ވަނީނަމަ، އަދި މިއަށްވުރެ މާ ބާރަށް، މާ ގަދަކޮށް އަޅުގަނޑު ނުކުމެ، ތިޔަ ދާއިރާގެ ރައްޔިތުންގެ ހައްގުތަކަށް ވަކާލާތު ކޮށްދޭނެ، އެ މަސައްކަތް ކޮށްދޭނެ. ކުރިން ވެސް ކުރީ އަޅުގަނޑު، ދެން ވެސް ކުރީ އަޅުގަނޑު. އެއީ ކެންޑިޑޭޓް ނަމްބަރު 1. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. އާދެ، އަޅުގަނޑު ހަމަ ގަބޫލުކުރާ ގޮތުގަ މިއަދާ ހަމަޔަށް މަތިވެރި ދާއިރާގަ ބައިވަރު ގޮންޖެހުންތަކެއް އެބަހުރި. ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. އެހެން އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން އަޅުމެން މިކުރާ މަސައްކަތުގަ އަޅުގަނޑު ގަބޫލުކުރަނީ މިއަދާ ހަމަޔަށް މި ހުރިހާ ކުރިއެރުމަކާ ފާގަތިކަމެއް ގެނެސްދީފަ މިވަނީ އެމްޑީޕީގެ ސަރުކާރު. މިއަދު އަޅުގަނޑު ގަބޫލުކުރަނީ ބައެއް މެމްބަރުން އެގޮތަށް ފާހަގަކުރި ކަމުގަ ވާނަމަވެސް، ބައެއް ދާއިރާތަކުގަ މިއަދުވެސް ހުއްޓިފަވާ މަސައްކަތްތައް އެބަހުރި. ނުކުރެވި ހުރި ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. އެހެންނަމަވެސް 30، 40 އަހަރުގެ މަތިވެރި ދާއިރާގެ ކުރިއެރުން ގެނެސްދިން ހަމައެކަނި ޕާޓީއަކީ އެމްޑީޕީކަން މިއަދު އުފަލާއެކު ފާހަގަކުރަން. އަޅުމެން މަސައްކަތް ކުރާނީ އަޅުމެންގެ ދާއިރާގެ ކުރިއެރުމާ ލާބަޔަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކުރަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. އާދެ، އަޅުގަނޑަކީ އަބަދުވެސް އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ޚިޔާލާ ފިކުރަށް މަސައްކަތް ކުރާ މީހެއް. މިވީ ހިސާބަށް ކޮށްފަވެސް ހުންނާނެ އެގޮތަށް، އަދިވެސް ކުރާނެ އެގޮތަށް. އަޅުގަނޑު ވިސްނާފަ ހުރީ ހަމަ އަޅުގަނޑުމެން ދާއިރާގެ ސްޓިއަރިން ކޮމިޓީތަކާ ބައްދަލުކޮށް، ދާއިރާގެ ކައުންސިލްތަކާ ބައްދަލުކޮށް، ދާއިރާގެ ރައްޔިތުން ކާރިއަށް ގޮސް، ދާއިރާގެ ރައްޔިތުންނާ ގުޅައިގެން، ދާއިރާގެ ރައްޔިތުން ހަމަ އެދޭ ގޮތަކަށް އަޅުގަނޑުގެ ކަންކަން އަޅުގަނޑު ކުރިއަށް ގެންދާނީ. ރައްޔިތު މަޖިލިސް ތެރޭގަ ކޮންމެ ކަމެއް ކުރިޔަސް އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނާ އަޅުގަނޑު ހިއްސާ ކުރާނަން. އެގޮތަށް އަޅުގަނޑު ކުރާ އިރުގަ އެބޭފުޅުން ބުނާ ގޮތަކަށް އަޅުގަނޑު ފަހަތަކަށް ނުޖެހޭނަން. އަޅުގަނޑު މިހިސާބަށް ގެނެސް ތިބީ ހުރީ އަޅުގަނޑުގެ ދާއިރާގެ އިއްޒަތް، ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން. އެހެންވީމަ، އެ ރައްޔިތުން ދޫކޮށްފަ، އެ ރައްޔިތުން ނޭދޭ ގޮތަކަށް ނޫނީ އެ ރައްޔިތުންގެ މޫނުގަ ފައިން ޖަހާފަކާ އަޅުގަނޑު ނުދާނަން. އަޅުގަނޑު ހުންނާނެ އެ ރައްޔިތުން އެދޭ ގޮތަކަށް. އަދި ހުރިހާ ކަމެއް ވެސް އަޅުގަނޑު ނިންމާނީ އެބޭފުޅުންގެ މަޝްވަރާ އެއްކޮށް. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން ފުރަތަމަ ބުރުގެ ސުވާލުތައް ދަންނަވާ ނިމުނީ. ދެން އޮންނާނީ މި ބަހުސްގެ ދެވަނަ ބުރު. ދެވަނަ ބުރުގެ ސުވާލުތަކާއެކު ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. މަޖިލިސް 2024 މަތިވެރި ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށާ ރޭޑިއޯއިން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. ދެން މިއޮތީ މި ބަހުސްގެ ދެވަނަ ބުރު. ދެވަނަ ބުރުގަވެސް އަޅުގަނޑު ތިން ސުވާލެއް ދަންނަވާލާނަން. ކޮންމެ ސުވާލެއްވެސް އަޅުގަނޑު ދަންނަވާނީ އެއްފަހަރު. 1 މިނެޓް ލިބިވަޑައިގަންނަވާނެ މި ސުވާލަށް ޖަވާބު ދެއްވުމަށް. އަދި މި ބުރުގަ ތިން ސުވާލު ކުރުމަށް ހަމަޖެހިފައިވާއިރު، މި ސުވާލުތައް އަޅުގަނޑު ނަގާނީ އަޅުގަނޑު ކައިރީގަ ބެހެއްޓިފަ މިވާ ގުޅިން. މި ގުޅީގަ މިހިރީ ތިޔަ ކެންޑިޑޭޓުންނާ ސުވާލު ކުރުމަށް ބޭނުންވާ އާންމު ރައްޔިތުންނަށް އަޅުމެން ހުޅުވާލި ފުރުސަތަކަށް އެސްއެމްއެސް ކުރެއްވި ބޭފުޅުން ފޮނުއްވި ސުވާލުތައް. ފުރަތަމަ ސުވާލު ނަގާނަން. ފުރަތަމަ ސުވާލަކީ، ސިޔާސީ ވާދަވެރިކަމާއެކު ރާއްޖޭގެ އެއްބައިވަންތަކަމާ މީހުންނަށް އިޙްތިރާމް ކުރުމުގެ ރީތި ސިފަ ގެއްލެމުންދާ ކަމަށް މުޖްތަމަޢު ތެރޭގަ ބަހުސް ކުރެވޭ. މިއީ ހަގީގަތެއްތޯ؟ ހަގީގަތެއް ނަމަ، އެކަން ހައްލުކުރުމަށް ކުރެވިދާނެ ކަމަކީ ކޮބައިތޯ؟ މި ސުވާލަށް އެންމެ ފުރަތަމަ ޖަވާބު ދެއްވުމަށް ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2ކަށް. ޝުކުރިއްޔާ. ރާއްޖޭގެ މި ސިޔާސީ ބަރުލަމާނީ ޒަމާނުގަ ދެންމެ ތި ކުރުވި ސުވާލުގެ ޖަވާބަކީ އާދެ. އާދެ، މިއަދު މި ސިޔާސީ ޅަފަތުގަ އަޅުމެން ގަބޫލުކުރެވެނީ ސިޔާސީ ގޮތުން ބައެއް ފަރާތްތަކުން އެއްބަޔަކު އަނެއްބަޔަކަށް ލާ ހަސަދަވެރިކަން މީ މިކަމުގެ އެއް ހެކިކަމަށް. އަޅުމެންނަށް މިކަން ހައްލު ކުރެވޭނީ އަޅުމެންގެ މި ސިޔާސީ ވިސްނުން އެއްފަރާތްކޮށް ގައުމީ އެއްބައިވަންތަ ރައްޔިތެއް ދިރިއުޅެން ބިނާކުރާ ގައުމެއް ގޮތުގަ. އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުމެން މަޖިލީހުގަ މި މަސައްކަތް ކުރެވޭނެ ކަމަށް. ރައްޔިތުންނަށް ފެންނާނީ އާންމުކޮށް މަޖިލިސް މެމްބަރެއްގެ ހައިސިއްޔަތުން ކުރާ މަސައްކަތް. ބައެއް ދާއިރާތަކުގަ އަދި އަޅުމެން ދާއިރާތަކުގަވެސް އަޅުމެންނަށް ބޭނުންވާ އެހީތެރިކަމާ އެއްބާރުލުން މި ކަމުގަ ނުދެވޭކަން ހަމަ ހިތާމައެއްކޮށް ފާހަގަކުރަން. ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ ތި ދެންނެވި ސުވާލުގަ އަޅުމެން ކުރެވޭ މަސައްކަތުގަ އެއްބައިވަންތަ ހިތްހެޔޮ، ހުލްގު ހެޔޮ ރައްޔިތެއް އުފަން ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ތި ސުވާލުގެ ޖަވާބު ފުރިހަމަވެގެން ދާނެކަމަށް. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3ކަށް. ޝުކުރިއްޔާ. މި ތި ވިދާޅުވި ހަމަ ތެދު ވާހަކައެއް. އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ރައްޔިތުން މަޖިލީހަށް ހޮވަން މި ޖެހެނީ ނަޒާހަތްތެރި ބޭފުޅުން ހޮވަން މި ޖެހެނީ މިހެން ވެގެން. ރައްޔިތު މަޖިލީހަކީ މިހާރު ރައްޔިތު މަޖިލީހަކީ ޑްރާމާ ކުޅޭ ކަހަލަ ތަނެއް ގޮތުގަ އަޅުގަނޑުމެންގެ މި ރައްޔިތުންނަށް ފެންނަނީ. ގޭގޭ ތެރޭގަ މައިންނާ ބަފައިން ބަލަން ނުކެރޭ ކަހަލަގެ އެތައް ކަންކަން އެބަ ހިނގާ. އެހެންވީމަ، އަޅުގަނޑުމެން ކަހަލަ ނަޒާހަތްތެރިން ރައްޔިތު މަޖިލީހަށް ހޮވުނީމަ މިކަން ހުއްޓޭނެ، މިކަން މަދުވާނެ. އަޅުގަނޑު ހަމަ އެދެނީ އަޅުގަނޑުގެ ދާއިރާގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ތިބޭފުޅުން އަޅުގަނޑަށް އިޚްލާޞްތެރި ވޯޓު ދެއްވާށޭ، އަޅުގަނޑަކީ އެކަހަލަ ނަޒާހަތްތެރިއެކޭ، އަޅުގަނޑު އެގޮތަށް މަސައްކަތް ކޮށްދޭނަމޭ، އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަންބަރަކީ 3، އަޅުގަނޑަކީ ސަރުކާރުގެ ކެންޑިޑޭޓު. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަންބަރު 1ކަށް. މިރު ގޮބޮޅި ކާށި ކުރުނބާ ވަކިނުވެ، ސިޔާސީ ކަންތައް ކުރަން އުޅުނީމަ އެކާ ވާހަކަ ދައްކާނެ. ބޮޑެތި މީހުންގެ ބަސް ނާހާ، ބަސް ނާހާ ކުއްޖެއް ގޮތަށް އުޅެން ފެށީމެސް ފަހަރެއްގަ. ރަނގަޅު ވާހަކައެއް ތިޔަ ވިދާޅުވީ. ސިޔާސީ ގޮތުން މިހާ ތަފާތުވެ މި ރާއްޖެ އެ ކަންކޮޅެއްގެ ރަށްތަކުގަ ތިޔަ ވިދާޅުވި ފަދައިން ބޮޑެތި މައްސަލަ ދިމާވޭ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑު މިތިބީ އަދި ޑިމޮކްރަސީގެ ޅަފަތުގެ ދައުރުގަ. ދިވެހިރާއްޖެއަށް މަލްޓި ޕާޓީ ސިސްޓަމަކާ ޑިމޮކްރަސީ މި ގާއިމް ކުރެވުނީ އަޅުގަނޑު ކުރިން ދެންނެވިހެން 2008ގެ ފެހި ގާނޫނު އަސާސީގެ ދަށުން. އޭގެ ފަހުން އަޅުގަނޑު މި ވޭތުކުރަމުންދާ ދުވަސްތަކުގަ ރަނގަޅު ވާހަކައެއް ތިޔަ ވިދާޅުވި މައްސަލަތައް ވަރަށް ބޮޑަށް އެބަ ދިމާވޭ. އެހެންނަމަވެސް ގަބޫލު ކުރަނީ އަޅުގަނޑުމެން މި ޅަފަތުގެ ދައުރުގަ އަޅުގަނޑުމެން ހެދިފައިވާ ގާނޫނުތައް އަލުން މުރާޖަޢާކޮށް، އެ ގާނޫނުތައް އިސްލާހުކޮށްގެން ޕްރޮޑަކްޓިވް ނަތީޖާ ނެރެވޭނެ ގޮތަށް އެކަންކަން ކުރެވޭނެ. އެކަންކަން ކުރެވޭނެ މީހަކަށް މިއަދު މިތަނުގަ ފެންނަން މިހުރީ އަޅުގަނޑު. ކުރިން ވެސް އެކަން ކުރީ އަޅުގަނޑު. އޭ ކެންޑިޑޭޓް ނަމްބަރު 1 ހަސަން ޒަރީރު. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު މިނަގަނީ ދެވަނަ ސުވާލު. ދެވަނަ ސުވާލަކީ، ފާއިތުވެދިޔަ ދައުރުތަކުގަ މަޖިލީހުގެ ތަޅުމުގަ މެމްބަރުން އަމަލުކޮށްފައިވާ ގޮތަށް ބަލާއިރު، ހުށަހެޅިފަ އޮންނަ މައްސަލައެއް ބަހުސްކުރުމަށްވުރެ ބޮޑަށް ސިޔާސީ ގޮތުން އެ މެމްބަރަކު ދައްކަން ބޭނުންވާ ކަމާ ނުގުޅޭ ވާހަކަތައް ދެއްކުމާ، މީހުންގެ އަބުރަށް އަރައިގަތުން ފަދަ ކަންކަން އާއްމުކޮށް ފެނޭ. މިކަމަށް މިހާތަނަށްވެސް އެދެވޭ ބަދަލެއް އައިސްފައެއް ނުވޭ. ކޮބައިތޯ ތިޔަ ކެންޑިޑޭޓްގެ ނަޒަރުގަ މިކަން ހައްލުވާނެ ގޮތަކީ؟ މި ސުވާލަށް އެންމެ ފުރަތަމަ ޖަވާބު ދެއްވުމަށް ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3ކަށް. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ ދެއްކި ވާހަކަ ކަންނޭނގެ އަޅުގަނޑު ރިޕީޓް ކުރަން ޖެހޭނީ. ހަގީގަތުގަ މި ތަސައްރަފު ނުފުދޭ ބަޔަކު ނޫނިއްޔާ، މި އެކަމަށް އެކަށީގެން ނުވާ ބަޔަކު ނޫނިއްޔާ، ތިމާވަރުގެ މީހަކު ނެތް ބަޔަކު މަޖިލީހަށް ވެއްދުނީމަ ގިނަ ފަހަރު މިކަހަލަ ކަންކަން މި ދިމާވަނީ. ނަޒާހަތްތެރި ހުލުގު ރަނގަޅު މަޖިލީހެއް ހޮވެއްޖިއްޔާ އަޅުގަނޑުމެންނަށް އެތަން ފެންނާނެ. ކޮންމެ މީހަކުވެސް، ކޮންމެ ބޭފުޅަކުވެސް މަޖިލީހަށް ވަންނާއިރުގަ މި ވިސްނުން މި ހުންނަނީ ތިމަންނަ އޭނައަށްވުރެ މަތިން ފުންމާލާނަމޭ. ނޫނީ އެއްޗެއް ހަލާކުކޮށް، ސަރުކާރުގެ މުދަލަށް ގެއްލުން ދީ، ރައްޔިތު މަޖިލީހުގެ އެއްޗެއް ހަލާކުކޮށް، ބެރު ދުންމާރި ތާޅަފިލި ފުމޭ ތަނަކަށް އެތަން ހަދާފި މިހާރު އަސްލު. އެހެންވީމަ، އަޅުގަނޑު މި ދަންނަވަނީ ހަމަ އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނަށް އަޅުގަނޑުމެން ކަހަލަ ނަޒާހަތްތެރި ރަނގަޅު ފަސްބައި ރީތި ޚުލްޤު ރަނގަޅު ބޭފުޅުން ހޮވާށޭ. އޭރުން ތިބޭފުޅުންނަށް އިރާދަކުރެއްވިއްޔާ ރަނގަޅު މުސްތަޤްބަލެއް އަޅުގަނޑުމެންގެ ދާއިރާ ދައްކާދޭނަމޭ. އަޅުގަނޑު ކެންޑިޑޭޓް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް. ނަޒާހަތްތެރިކަން ރައްޔިތު މަޖިލިސް ތެރޭ ފެންނަމުންދާ މަންޒަރުތައް ރަނގަޅު ތި ވިދާޅުވީ ވަރަށް ބަރާބަރު ވާހަކައެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ ކުރިން ބުނިހެން އަދި އަޅުގަނޑު މިތިބީ ޑިމޮކްރަސީގެ ޅަފަތުގެ ދައުރު އެފަދަ މަންޒަރުތައް ފެނިގެން ދާނެ. އެކަމު އެ ފެންނަން ޖެހޭނެ މަންޒަރުތަކެއް ނޫން. ބޮޑެތި ޑިމޮކްރަސީ ރާއްޖޭގެ ދުނިޔޭގެ އެންމެ ބޮޑު ޑިމޮކްރަސީ، އެންމެ ދުވަސްވީ ޑިމޮކްރަސީއަކީ އިންޑިއާ. އިންޑިއާގެ ޕާލިމެންޓްސް އެފަދަ މަންޒަރުތައް ފެނޭ. އަދި ހުދު އެމެރިކާއަށް، ޕޯޗުގީޒަށް، ޕޯޗުގަލްއަށް އަދި އަޅުގަނޑުމެން ބްރެޒިލް ޖެހިދިޔަސް އެ މަންޒަރު ފެންނަމުން. ހަގީގަތަކީ އެއީ ވަމުން ދާ ކަމެއްކަން. ސުވާލަކީ އަޅުގަނޑުމެން އެކަންތައް ރަނގަޅު ކުރާނީ ކިހިނެއްތޯ؟ ޖަވާބަކީ އަޅުގަނޑުމެން ހެދިފައިވާނެ ގާނޫނުތައް. އެ ގާނޫނުތައް އިތުރަށް ހަރުދަނާކޮށް، ރައްޔިތުންގެ މަޖިލިސް މެމްބަރުންނަކީ ވެސް ޖިނާއީ ކުށެއް އެތާ އެތެރެ ކޮށްފި ކަމަށް ވަނީ ނަމަ، އަދަބު ލިބިގެން އެ އަދަބު ތަންފީޒު ކުރެވޭނެ މެމްބަރެއް ގޮތަށް އެ ގާނޫނުތައް ބަދަލުކޮށް އެކަން ވާނީ. އެއީ އަޅުގަނޑު ކުރަން ޖެހޭ ކަމަކީ، ރައްޔިތު މަޖިލިސް މެމްބަރެއް ވިޔަސް، އަދި އެހެން މީހެއް ވިޔަސް، ތަފާތު ކުރުމެއް ނެތި، ގާނޫނު ތަންފީޒު ކުރެވޭނެ، ގާނޫނު އަރާ ހަމަކުރާނެ މީހަކަށް އެކަން އަޅުގަނޑުމެން ކުރީމަ އަޅުގަނޑު އެކަން ވާނެ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2ކަށް. ޝުކުރިއްޔާ. އާދެ، ދެންމެ ތި ކުރި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑު ދޭން އޮތީ، ހުރިހާ ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން އަދި މަތިވެރި ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން ވެސް މަޖިލީހަށް، 2024 20 ވަނަ މަޖިލީހަށް ޒުވާން ޖީލެއް ހޮވާދެއްވާށޭ. އާދެ، ޒުވާނުން މިއަދު މިއަންނަނީ ގައުމު ބިނާކޮށް، ގައުމު އާރާސްތު ކުރުމަށް. އިރާދަކުރެވިއްޖެ އަޅުމެންގެ މި ރައްޔިތުންގެ ވޯޓާއެކު ހޮވިއްޖެ ކަމުގަ ވާނަމަ، މި ބެރުދުންމާރި ތާޅަފިލި ފުމުން މަޖިލީހުގަ ނެތިކޮށްދާނެ. ތިޔަ ރައްޔިތުންގެ ހައްގުގަ ސަރުކާރާ ގުޅިގެން، މަޖިލީހާ ސަރުކާރާ ގުޅިގެން ރަނގަޅު ވިސްނުމަކަށް ގޮސް ގައުމު ބިނާ ކުރުމަށް މަސައްކަތް ކޮށްދޭ. ޒުވާނުންގެ ވިސްނުން ވަރަށް ތަފާތު. އާދެ، ވިޔަފާރިވެރިން މަޖިލީހަށް ނުނަގަންވީ. އަޅުގަނޑު ގަބޫލު ކުރަނީ ވިޔަފާރިވެރިންނަށް ދުވަސްވީ ބާރުގަދަ މީހުން މި މަޖިލީހަށް ލައިގެން ތި ބޭނުންވާ ގޮތަށް އެކަންކަން ކުރަން އުޅޭތީ ކަމަށް ދެންމެ ތި ބުނި ގޮތަށް ގައުމުގެ މަސްލަހަތު ގެއްލިގެން މިދަނީ. އަޅުގަނޑު ގަބޫލު ކުރަނީ ހުރިހާ ރައްޔިތުން ވެސް މަތިވެރި ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން ވެސް ވިސްނާ ކެންޑިޑޭޓް ނަމްބަރު 2ކަށް ވޯޓު ދެއްވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުން މި ނަގަނީ ތިންވަނަ ސުވާލު. ތިންވަނަ ސުވާލަކީ، އިންތިޚާބުތަކާ ދިމާކޮށް ވޯޓު ގަތުމާ ވޯޓު ވިއްކުން ރާއްޖޭގަ މިހާރު އޮންނަނީ އާއްމު ކަމަކަށް ވެފާ ކަމަށް ވަރަށް ގިނަ މީހުން ބުނޭ. މިކަން ހުއްޓުވާ އިންތިޚާބުތަކުގެ ނަޒާހަތްތެރިކަން ކަށަވަރު ކުރުމަށް މަޖިލީހުގެ ތެރެއިން ކުރެވިދާނެ މަސައްކަތަކީ ކޮބައިތޯ؟ މި ސުވާލަށް އެންމެ ފުރަތަމަ ޖަވާބު ދެއްވުމަށް ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް. މަޖިލީހުގެ ތެރެއިން ކުރެވޭނެ މަސައްކަތީ ކޮބައިތޯ؟ އެއްވެސް ޝައްކެއް ނެތް. މިހާރު ހެދިފަ ހުރި ގާނޫނުތައް އަޅުގަނޑުމެން ޖެހޭނެ އަލުން މުރާޖަޢާ ކުރަން. އެ ގާނޫނުތައް ހަރުދަނާ ކޮށްފަ ތިޔަ ވިދާޅުވި ކަންކަން އާދެ، ރިޝްވަތު އަމަލުތައް ހުއްޓުމަށްޓަކާ އެ ގާނޫނުތައް ތަންފީޒު ކުރެވޭނެ މުއައްސަސާތައް އެބަޖެހޭ ހަރުދަނާ ކުރަން. އެތަންތަނަށް ލާން މިޖެހެނީ އެކަށީގެންވާ ގާބިލް މީހުން. ދެން ސުވާލަކީ، ރަށްރަށުގަ ރައްޔިތުން ކީއްވެތޯ އެކަން ކުރަނީ؟ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑު ހަމަ ގައިމުވެސް މަޖިލިސް މެމްބަރަކަށް އައިސް މި ރިޝްވަތު ބަހާގެނެއް ނޫން. އަޅުގަނޑު އައީ އަޅުގަނޑުމެންގެ ދާއިރާގެ ތާރީހުގަ އެންމެ ގަދަޔަށް ފައިސާ އެޅި ކެންޑިޑޭޓާ ދެކޮޅަށް ކެމްޕޭން ކޮށްގެން ރައްޔިތުން އަޅުގަނޑު ބަލައިގަތީ އަޅުގަނޑަކީ ނަޒާހަތްތެރި މީހަކަށް ވާތީ. އަޅުގަނޑަކީ ރައްޔިތުން ކުރިމަތީގަ އިތުބާރު ކުރެވޭ މީހަކަށް ވާތީ. އަޅުގަނޑަކީ ރައްޔިތުން ބަލައިގަންނަ ސިފަތަކެއް ހުރި މީހަކަށް ވާތީ. އަޅުގަނޑަކީ ރައްޔިތުންނާ އަބަދު ވާހަކަ ދައްކާ މީހަކަށް ވާތީ. އަޅުގަނޑަކީ ރައްޔިތުން ގޮވައިގެން އޭރުވެސް މިހާރުވެސް އުޅޭ މީހަކަށް ވާތީ. އެހެންވީމަ ތިޔަ ވިދާޅުވި ސުވާލުގެ ޖަވާބު އަޅުގަނޑަށް ހީވަނީ ވަރަށް ރަނގަޅަށް ދެވިއްޖެހެން. އެ ކަން އަޅުގަނޑުމެންގެ މި ދާއިރާ ރައްޔިތުން ބަލައިގަނެ. އެހެންވެ އެބޭފުޅުން ތިބީ ކެތްމަދުވެފަ ނަންބާ 1އަށް ވޯޓު އަޅާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. ޝުކުރިއްޔާ. އާދެ، ނަޒާހަތްތެރި ބޭފުޅެއް ހޮވުމަށް ހުރިހާ ބޭފުޅުން އަޅުގަނޑު ގަބޫލުކުރަނީ އިންތިހާބުތަކުގަ ރުފިޔާ ބޭނުން ކޮށްގެން ވޯޓު ހޯދަނީ ވިޔަފާރިވެރިން އެކަމުގެ ނާޖާއިޒް ފައިދާ ނަގަން ކަމަށް. މިއަދު އަޅުގަނޑު ގަބޫލުކުރަން ހަމައެކަނި ކެންޑިޑޭޓް އެއްވެސް ވިޔަފާރިވެރިއެއްގެ ދަށުވެފަ ނުވާނެކަން މަތިވެރި ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން ދަންނާނެ. އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުމެންނަށް މީގެ ކުރިން 9 ވަރަކަށް އިންތިހާބުގަ މަސައްކަތް ކުރިއިރުގަ އިއްޒަތް މެމްބަރުން ފާހަގަކުރާނެ ތިމަންނަމެން ވޯޓެއް ނުގަންނަމޭ، ނުވިއްކަމޭ. ރައްޔިތުން ބުނާނެ ރައްޔިތުން ބޭނުންވަނީ ތިމަންނަމެންނަށް ދިރިއުޅެވޭނެ ގާނޫނުތަކެއް. އެހެންނަމަވެސް ބައެއް ވިޔަފާރިވެރިންގެ ނުފޫޒާއެކު ރައްޔިތުންގެ ބޯ ކައިގެން އެކަންކަން ކުރަމުން ދަނީ. އަޅުން މިއަދު ގޮވާލަން ހަމަ ހުރިހާ ރައްޔިތުންނަށް ވެސް. ރުފިޔާ ފޮތީގަ ހިފާފަ ލާ ވޯޓަކުން 5 އަހަރުގެ ދައުރެއް ފުރިހަމަ ކޮށެއް ނުދޭނެ. އެބޭފުޅުން ތި ދާއިރާއަކަށް ނުދާނެ. އެހެންވީމަ ދާއިރާ ދާ، ދާއިރާ ދެކެ ލޯބިވާ ހަމައެކަނި ކެންޑިޑޭޓް ހޮވުމަށް ކެންޑިޑޭޓް ނަމްބަރު 2 މިސްރާބު ހަމަމަގަށް އެމްޑީޕީ ކެންޑިޑޭޓަށް ވޯޓު ދެއްވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3ކަށް. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑުމެންގެ މުސްކުޅި ބަހެއްގަ އޮވޭ، ކިޔޯނިރަކުން ކޮންމެސް އެއްޗެއް ނުފަޅާނެ. ކިތަންމެ ވަރަކަށް އޮނެކަށް ލިޔަސް އޭތި ތެދެއް ނުވާނެ. އެ ހަމަ ތެދެއް. އެހެންވީމަ، ހުރިހާ ބޭފުޅުން ވެސް ވިސްނަންވީ، ތިމަންނަ މިތާ މިތިބި ތިން މީހުންގެ ތެރެއިން ކާކަށްތޯ ތިމަންނަމެން ވޯޓު ދޭނީ؟ ކޮން ބޭފުޅަކަށްތޯ މިކަން ވާނީ؟ ސަރުކާރުގެ ކެންޑިޑޭޓަށްތޯ؟ ސަރުކާރުގެ ތެރެއިން ކަންކަން ކުރެވޭނީ ސަރުކާރަށް ތާއީދުކުރާ މީހަކަށްތޯ؟ އެއީ ތިބޭފުޅުން ފުރަތަމަ ވިސްނަން ޖެހޭނެ ކަމަކީ. ލާރި ފައިސާ ބަހާނެ އެއަށް ތަބާ ނުވާތި. އަޅުގަނޑުގެ ނަސޭހަތަކީ، އަޅުގަނޑުގެ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން މިކަމަށް ސަމާލުވެގެން، ވަރަށް ވިސްނައިގެން، ތިބޭފުޅުންނަށް، ތިބޭފުޅުންގެ ކަންކަން ކޮށްދީފަ ހުރި މީހާ މި ހިސާބަށް ތިބޭފުޅުންނަށް ތިބޭފުޅުންގެ ކަންކަން ކޮށްދީފަ ހުރި މީހާޔަށް ވޯޓު ދޭށޭ. އެއަކީ ކެންޑިޑޭޓް ނަމްބަރު 3، ސަރުކާރުގެ ކެންޑިޑޭޓް އަޅުގަނޑު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ދެވަނަ ބުރުގެ ސުވާލުތައް ވެސް ދަންނަވާ ނިމުނީ. ދެން މިއޮތީ މި ބަހުސްގެ ފަހުބަސް ވިދާޅުވާން ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް ދޮޅު މިނިޓްގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު އަޅުން އަރުވާނީ ބަހުސް ފެށުމުގެ ކުރިން ތިޔަ ކެންޑިޑޭޓުންގެ މެދުގަ އަޅުމެން ނަގާފައިވާ ގުރުއަތުގެ ތަރުތީބުން. އެންމެ ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2ކަށް. ޝުކުރިއްޔާ. އާދެ، އަޅުން ހަމަ މި ކެމްޕޭނުގެ ތެރޭގަ ނިމިގެން ގޮސް އަޅުމެން 2024ގެ މަޖިލިސް ނިމިގެން ދާއިރުގަ އަޅުން ގަބޫލުކުރަނީ ރައްޔިތުން ހޮވާނީ ހަމައެކަނި ކެންޑިޑޭޓަކީ އަޅުގަނޑޭ. އަޅުގަނޑު ހޮވަންޖެހޭ ސަބަބުތައް އަޅުގަނޑުގެ ތައާރަފްގައި ފާހަގަކުރެވިން. ރައްޔިތުން ކައިރިން ރައްޔިތުންގެ ބަސް ހޯދުމަށް އަޅުގަނޑު ދާއިރާގަ ބަނޑަހަ ޖަހާނީ. މާލެއަކު ނޫން މި ބަނޑަހަ ޖަހާ މަސައްކަތް ކުރާނީ. އެހެންވީމަ އަޅުގަނޑު އަބަދުވެސް ދާއިރާއަށް ހެޔޮ އެދޭ ރައްޔިތެއްގެ ހައިސިއްޔަތުން ތިޔަ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑަށް ވޯޓު ދެއްވާ ކެންޑިޑޭޓް ނަމްބަރު 2. އާދެ، އަޅުގަނޑު ގަބޫލުކުރަނީ މިއަދާ ހަމަޔަށް މި މަތިވެރި ދާއިރާގެ ކަންކަން ގޮސް އޮތް މިންވަރަށް ބަލާ، މަތިވެރި ދާއިރާގެ ރައްޔިތުން ބޭނުންވާ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. ނިމި މިދާ މަޖިލީހުގަ އެކަން ހާސިލު ނުކުރެވި ހުރީ ގަބޫލުކުރަނީ މިހާރު ހުރި މެމްބަރުގެ މަސައްކަތް އަޅުމެން ރައްޔިތުންނަށް ނުފެނުމުންކަން. އަޅުގަނޑު ގަބޫލުކުރަނީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ތިޔަ މި ގޮނޑިއަށް ތިޔަ ލޮބުވެތި ރައްޔިތުން ލާ ދެއްވާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑަކީ ނަޒާހަތްތެރިކަމާއެކު ތިޔަ ރައްޔިތުންގެ ހައްގުގަ ދާއިރާގަ ބަނޑަހަ ޖަހަން ހަމައެކަނި މަސައްކަތް ކޮށްދޭނެ ކެންޑިޑޭޓުކަން ތިޔަ ރައްޔިތުން ދެނެހުރި. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަންބަރަކީ 2، އަޙްމަދު އަސްލަމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަންބަރު 1ކަށް. ވިދާޅުވެއްޖެ މެމްބަރުގެ މަސައްކަތް ނުފެންނަ ވާހަކަ. އަޅުގަނޑުގެ ހިތަށް އަރާ އެ ބޭފުޅާ ވިދާޅުވި ދާއިރާގެ ބަނޑަށް ޖަހައިގެން މަސައްކަތް ކުރާ ވާހަކަ. ބައްލަވާ، އެ ދާއިރާގެ ރަށްތަކުގެ ހިނގަމުންދާ ޕްރޮޖެކްޓްތަކާ ނިމިދިޔަ 40، 30 އަހަރު ނުހިނގާހާ މަސައްކަތެއް އެދަނީ ކުރަމުން އެހެރީ ކޮށް ނިމިފަ. ކޮންމެ ރަށަކަށް އަރާ ވަޑައިގެން އެދަނީ އެ މަންޒަރު ފެނުމުން. ރަށަކަށް އަރާފަ 180 ޑިގުރީއަށް އެނބުރިލީމަ ފެންނަނީ ކޮން މަންޒަރެއްތޯ؟ ފެންނަނީ ހަދަމުންދާ ބަނދަރުތައް، ނިމެމުންދާ ބަނދަރުތައް، އަދި ރީތި ޗާލު އެހެރި ސަޅި ޓާފް އެޅިގެން ހެދިފައިވާ ފުޓްސަލް ދަނޑުތަކާ ފުޓްބޯޅަ ދަނޑުތައް. 360 ޑިގްރީ އަނބުރާލީމަ ދެން އެ ފެންނަނީ މި ހުރިހާ އެއްޗެއް އެއްކޮށް ސުކޫލު އިމާރާތްތަކާ، އޮފީސް އިމާރާތްތަކާ، ބިން ހިއްކުންތަކާ. އަޅުގަނޑު އިނގޭތޯ އަޅުގަނޑުގެ މި ދައުރުގަ މަތިވެރި ފިނޮޅު މަތިވެރި ހިތު ސޯދާ ދިނީ. އެކަމް ވިދާޅުވެއްޖެ މަސައްކަތެއް ނުފެނޭ. ކިތައް އަހަރުތޯ ވީ އެބޭފުޅުން އެ މަސައްކަތް ކުރަމުން އުޅެން ދާތާ؟ އެކަން ވެސް ކުރީ އަޅުގަނޑު. ފޮޅުދޫ ރައްޔިތުން ބިން ހިއްކަން އެ ހުވަފެން ދެކެމުން ދާތާ އެމީހުން އެރަށުގަ ދިރިއުޅެން ވީހާ ދުވަހެއް ވީ. އެކަން ވެސް ކުރީ އަޅުގަނޑު. ހިމަންދޫގެ ރައްޔިތުން އެ ބަނދަރު ނެހެދިގެން ލަފާފުރުމުގެ ދަތިކަން އިހުސާސް ކުރަމުން ދިޔަ ހިނދު އެކަން ވެސް ކުރީ އަޅުގަނޑު. މާޅޮހު ބަނދަރު ވެސް ބޮޑު ކުރީ އަޅުގަނޑު. އަދި އަޅާނުލެވި އެކަހެރިވެފައި ފެރަދޫގެ ބަނދަރު ވެސް ހަދަމުން މިދަނީ. އަޅުގަނޑުގެ މި 5 އަހަރު ތެރޭގަ ކުޅިވަރުގެ އެކި އެކި ކަންތައް އެދެނީ ބާރަށް ކުރިއަރަމުން. ތިބޭފުޅުން ވިސްނަވަޑައިގަންނަވާ ނަމްބަރު 1. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ފަހުބަސް ވިދާޅުވުމުގެ ފަހު ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3ކަށް. އާދެ، ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހަމަ ހިތަށް އަރާ އަޅުގަނޑުމެންގެ މިހާރުގެ މި އެމްޕީ އިތުރުފުޅު ހައްދަވަނީތޯއޭ ނޫނިއްޔާ ކޮންމެސް އެހެން މައްސަލައެއް އުޅެނީތޯއޭ. ބައްލަވާ، މަތިވެރި ސްކޫލް ތިން މުޑި ޖެހި ގޮތަށް 5 އަހަރު އެ ނިމުނީ. އިނގޭތޯ، 5 އަހަރު. މާޅޮސް ހަމަ ތިން މުޑި ސްކޫލް ނުނިމޭ. ފެރިދޫގަ ބަނދަރު ކޮންނަން މި ބޭއްވި މަހާ ޖައްރާފު ނޫނީ އޭތި ގޮސް ނިއްކުރި ޖެއްސި ގޮތަށް އެއޮތީ އޮރޮއްވެގެން. ބޯޓު ކާރިވެގެން އަހިސް ބޯޓަށް ތެޅިގަތީމަ އެކަން މިކަން ކަންކަން ކޮށްދިނީ. އިނގޭތޯ؟ މީ ކަންކަން ހުރިގޮތް. އެހެންވީމަ މަތިވެރީގެ ނޫނީ މަތިވެރި ދާއިރާގެ ރައްޔިތުންނަކަށް ނޯޅޭނެ. އެބޭފުޅުންނަށް މިހާރު މިދިޔަ ސަރުކާރުން ކޮށްފަ ހުރި ކަންތައްތަކާ އަޅުގަނޑުމެންގެ އެމްޕީ އޭރުގަ އެމްޕީ އެމްޑީޕީގަ ހުރެގެން ކޮށްދިން ކަންތައްތައް މަތިވެރި ދާއިރާގެ ރައްޔިތުންނަކަށް ނޯޅޭނެ. އިނގޭތޯ؟ ނޯޅޭނެ. ކަމެއް ކުރެވިފަކާ ނެތޭ އިނގޭތޯ؟ ކަމެއް ކުރެވިފަކާ ނެތޭ. މީ ހަގީގަތް. ހިމަންދޫގަ އަޅަން ފެށި ސްކޫލް ދެމުޑި ޖަހާފަ ހެރި. ދެން މިހާރު އަނެއްކާ އެތަން ތަޅާލައިގެން މުޅި އަޅުގަނޑުމެންނަށް މި ސަރުކާރަށް ބޮޑު އުނދަގުލެއް ޖެހިފަ އޮތީ. އިނގޭތޯ؟ ޑޮކްޓަރ މުއިއްޒަށް ވާހަކައަކީ މިކަން ކުރަން ވަރަށް ލާރި ހަރަދު ކުރަން ޖެހޭނެ. މިހާރު ހުރި ތަންތަން ހަމަ ތަޅާލަން ޖެހޭނެ. އިނގޭތޯ؟ ހަމަ ތަޅާލާފަ އަލުން ހަމަ ޒީރޯއިން ފަށަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ އަޅުގަނޑުގެ ދާއިރާގެ ހުރިހާ އެންމެންވެސް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން މަތިވެރި ދާއިރާގެ ބަހުސް ނިމުނީ. އަދި މި ބަހުސްގަ ބައިވެރިވެވަޑައިގެންނެވި ތިން ކެންޑިޑޭޓުންނަށް ވެސް ޕީއެސްއެމްގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މި ބަހުސް ބައްލަވާލައްވަން މާލަމަށް ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޓީވީއާ ރޭޑިއޯއިން މި ބަހުސް ބައްލަވާ އަޑުއެއްސެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ދެން އޮންނާނީ ތޮއްޑޫ ދާއިރާގެ ބަހުސް. އެ ބަހުސް އޮންނާނީ މާދަމާ ހެނދުނު 10:30ގަ. އެންމެ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން ވަކިވެދާނަން. އައްސަލާމު ޢަލައިކުމް.